పరమగీతము 1-8 అధ్యాయాలు. అధ్యాయం 1. సొలొమోను రచించిన పరమగీతము. 2 నోటిముద్దులతో అతడు నన్ను ముద్దు పెట్టుకొనుగాక, నీ ప్రేమ ద్రాక్షారసము కన్న మధురము. 3 నీవు పూసికొను పరిమళ తైలము సువాసనగలది, నీ పేరు పోయబడిన పరిమళ తైలముతో సమానము, కన్యకలు నిన్ను ప్రేమించుదురు. 4 నన్ను ఆకర్షించుము, మేము నీ యొద్దకు పరుగెత్తి వచ్చెదము, రాజు తన అంతఃపురములోనికి నన్ను చేర్చుకొనెను, నిన్ను బట్టి మేము సంతోషించి ఉత్సహించెదము, ద్రాక్షారసము కన్న నీ ప్రేమను ఎక్కువగా స్మరించెదము, యథార్థమైన మనస్సుతో వారు నిన్ను ప్రేమించుచున్నారు. 5 యెరూషలేము కుమార్తెలారా, నేను నల్లనిదాననైనను సౌందర్యవంతురాలను, కేదారువారి గుడారములవలెను సొలొమోను నగరు తెరలవలెను, నేను సౌందర్యవంతురాలను, 6 నల్లనిదాననని నన్ను చిన్నచూపులు చూడకుడి. నేను ఎండ తగిలినదానను, నా సహోదరులు నా మీద కోపించి నన్ను ద్రాక్షతోటకు కావలికత్తెగా నుంచిరి, అయితే నా సొంత తోటను నేను కాయకపోతిని. 7 నా ప్రాణప్రియుడా, నీ మందను నీవెచ్చట మేపుదువో, మధ్యాహ్నమున నెచ్చట నీడకు వాటిని తోలుదువో, నాతో చెప్పుము, ముసుకు వేసికొనినదాననై నీ జతకాండ్ల మందల యొద్ద నేనెందుకుండవలెను. 8 నారీమణి, సుందరి, అది నీకు తెలియకపోయెనా? మందల అడుగుజాడలను బట్టి నీవు పొమ్ము, మందకాపరుల గుడారముల యొద్ద నీ మేకపిల్లలను మేపుము. 9 నా ప్రియురాలా, ఫరో యొక్క రథాశ్వములతో నిన్ను పోల్చెదను. 10 ఆభరణముల చేత నీ చెక్కిళ్ళును, హారముల చేత నీ కంఠమును శోభిల్లుచున్నవి. 11 వెండి పువ్వులుగల బంగారు సరములు మేము నీకు చేయింతుము. 12 రాజు విందుకు కూర్చుండియుండగా నా పరిమళ తైలపు సువాసన వ్యాపించును. 13 నా ప్రియుడు నా రొమ్మున నుండు గోపరసమంత సువాసన గలవాడు. 14 నాకు నా ప్రియుడు ఏంగెది ద్రాక్షావనములోని కర్పూరపు పువ్వుత్తులతో సమానుడు. 15 నా ప్రియురాలా, నీవు సుందరివి, నీవు సుందరివి, నీ కన్నులు గువ్వ కండ్లు. 16 నా ప్రియుడా, నీవు సుందరుడవు, అతిమనోహరుడవు, మన శయనస్థానము పచ్చని చోటు. 17 మన మందిరముల దూలములు దేవదారుమ్రానులు, మన వాసములు సరళపుమ్రానులు. అధ్యాయం 2. 1 నేను షారోను పొలములో పూయు పుష్పము వంటిదానను, లోయలలో పుట్టు పద్మము వంటిదానను. 2 బలురక్కసి చెట్లలో వల్లిపద్మము కనబడునట్లు స్త్రీలలో నా ప్రియురాలు కనబడుచున్నది. 3 అడవి వృక్షములలో జల్దరు వృక్షమెట్లున్నదో, పురుషులలో నా ప్రియుడు అట్లున్నాడు. ఆనందభరితనై నేనతని నీడను కూర్చుంటిని, అతని ఫలము నా జిహ్వకు మధురము. 4 అతడు నన్ను విందుశాలకు తోడుకొని పోయెను, నామీద ప్రేమను ధ్వజముగా ఎత్తెను. 5 ప్రేమాతిశయము చేత నేను మూర్ఛిల్లుచున్నాను, ద్రాక్ష పండ్ల ఎడలు పెట్టి నన్ను బలపరచుడి, జల్దరు పండ్లు పెట్టి నన్నాదరించుడి. 6 అతని ఎడమ చెయ్యి నా తలక్రిందనున్నది, కుడిచేత అతడు నన్ను కౌగిలించుచున్నాడు. 7 యెరూషలేము కుమార్తెలారా, పొలములోని ఇర్రులను బట్టియు లేళ్లను బట్టియు మీచేత ప్రమాణము చేయించుకొని, ప్రేమకు ఇష్టమగు వరకు మీరు లేపకయు కలతపరచకయు నుండుడని మిమ్మును బతిమాలుకొనుచున్నాను. 8 ఆలకించుడి, నా ప్రియుని స్వరము వినబడుచున్నది, ఇదిగో అతడు వచ్చుచున్నాడు, గంతులు వేయుచు కొండల మీదను ఎగసిదాటుచు మెట్టల మీదను అతడు వచ్చుచున్నాడు. 9 నా ప్రియుడు ఇర్రివలెనున్నాడు, లేడిపిల్లవలెనున్నాడు, అదిగో మన గోడకు వెలిగానతడు నిలుచుచున్నాడు, కిటికీగుండ చూచుచున్నాడు, కిటికీకంతగుండ తొంగి చూచుచున్నాడు. 10 ఇప్పుడు నా ప్రియుడు నాతో మాటలాడుచున్నాడు. 11 నా ప్రియురాలా, సుందరవతి, లెమ్ము రమ్ము, చలికాలము గడిచిపోయెను, వర్షకాలము తీరిపోయెను, వర్షమిక రాదు. 12 దేశమంతట పువ్వులు పూసియున్నవి, పిట్టలు కోలాహలము చేయు కాలము వచ్చెను, పావుర స్వరము మన దేశములో వినబడుచున్నది. 13 అంజూరపు కాయలు పక్వమగుచున్నవి, ద్రాక్ష చెట్లు పూతపెట్టి సువాసననిచ్చుచున్నవి. నా ప్రియురాలా, సుందరవతి, లెమ్ము రమ్ము. 14 బండసందులలో ఎగురు నా పావురమా, పేటుబీటలనాశ్రయించు నా పావురమా, నీ స్వరము మధురము, నీ ముఖము మనోహరము, నీ ముఖము నాకు కనబడనిమ్ము, నీ స్వరము నాకు వినబడనిమ్ము. 15 మన ద్రాక్షతోటలు పూతపెట్టియున్నవి, ద్రాక్షతోటలను చెరుపు నక్కలను పట్టుకొనుడి, సహాయము చేసి గుంటనక్కలను పట్టుకొనుడి. 16 నా ప్రియుడు నా వాడు, నేను అతనిదానను, పద్మములున్న చోట అతడు మందను మేపుచున్నాడు. 17 చల్లనిగాలి వీచువరకు, నీడలు లేకపోవు వరకు ఇర్రివలెను, లేడిపిల్లవలెను, కొండబాటల మీద త్వరపడి రమ్ము. అధ్యాయం 3. 1 రాత్రివేళ పరుండియుండి నేను నా ప్రాణప్రియుని వెదకితిని, వెదకినను అతడు కనబడకయుండెను. 2 నేనిప్పుడే లేచెదను, పట్టణము వెంబడిపోయి వెదకుదును, సంతవీధులలోను రాజవీధులలోను తిరుగుదును, నా ప్రాణప్రియుని వెదకుదును అని నేననుకొంటిని. నేను వెదకినను అతడు కనబడలేదు. 3 పట్టణమునందు సంచరించు కావలివారు నాకెదురుపడగా, మీరు నా ప్రాణప్రియుని చూచితిరా?
అని నేనడిగితిని. 4 నేను వారిని విడిచి కొంచెము దూరము పోగా నా ప్రాణప్రియుడు నాకెదురుపడెను. వదలిపెట్టక నేనతని పట్టుకొంటిని. నా తల్లి ఇంటికతని తోడుకొని వచ్చితిని. నన్ను కనినదాని ఎరలోనికి తోడుకొని వచ్చితిని. 5 యెరూషలేము కుమార్తెలారా, పొలములోని ఇర్రులను బట్టియు లేళ్లను బట్టియు మీచేత ప్రమాణము చేయించుకొని లేచుటకు ప్రేమకు ఇష్టమగు వరకు మీరు లేపకయు కలతపరచకయు నుండుడని నేను మిమ్మును బతిమాలుకొనుచున్నాను. 6 ధూమ స్తంభముల వలె అరణ్యమార్గముగా వచ్చు ఇది ఏమి? గోపరసముతోను సాంబ్రాణితోను వర్తకులమ్ము వివిధమైన సుగంధ చూర్ణములతోను పరిమళించుచు వచ్చు ఇది ఏమి? 7 ఇదిగో సొలొమోను పల్లకి వచ్చుచున్నది. 60 మంది శూరులు దానికి పరివారము. వారు ఇశ్రాయేలీయులలో పరాక్రమశాలులు. వారందరును ఖడ్గధారులు, యుద్ధవీరులు. 8 రాత్రి భయముచేత వారు ఖడ్గము ధరించి వచ్చుచున్నారు. 9 లెబానోను మ్రానుతో మంచమొకటి సొలొమోను రాజు తనకు చేయించుకొనియున్నాడు. 10 దాని స్తంభములు వెండిమయములు, దాని పాదములు స్వర్ణమయములు, దాని మెత్తలు ధూమ్రవర్ణ వస్త్రముతో చేయబడెను. ప్రేమను సూచించు విచిత్రమైన కుట్టుపనితో యెరూషలేము కుమార్తెలు దాని లోపలి భాగమునలంకరించిరి. 11 సీయోను కుమార్తెలారా, వేంచేయుడి కిరీటము ధరించిన సొలొమోను రాజును చూడుడి. వివాహదినమున అతని తల్లి అతనికి పెట్టిన కిరీటము చూడుడి. ఆ దినము అతనికి బహు సంతోషకరము. అధ్యాయం 4. 1 నా ప్రియురాలా, నీవు సుందరివి, నీవు సుందరివి. నీ ముసుకుగుండ నీ కన్నులు గువ్వకన్నుల వలె కనబడుచున్నవి. నీ తలవెండ్రుకలు గిలాదు పర్వతము మీది మేకలమందను పోలియున్నవి. 2 నీ పలువరుస కత్తెర వేయబడినవియు కడుగబడి అప్పుడే పైకి వచ్చినవియునై జోడుజోడు పిల్లలు కలిగి ఒకదానినైన పోగొట్టుకొనక సుఖముగానున్న గొర్రెల కదుపులను పోలియున్నది. 3 నీ పెదవులు ఎరుపు నూలును పోలియున్నవి. నీ నోరు సుందరము. నీ ముసుకుగుండ నీ కణతలు విచ్చిన దాడిమ ఫలము వలెనగపడుచున్నవి. 4 జయసూచకములనుంచుటకై దావీదు కట్టించిన గోపురముతోను 1000 డాలులను, శూరుల కవచములన్నీయును వ్రేలాడు. ఆ గోపురముతోను నీ కందర సమానము. 5 నీ ఇరు కుచములు ఒక జింక పిల్లలై తామరలో మేయు కవలను పోలియున్నవి. 6 ఎండ చల్లారి నీడలు జరిగిపోవు వరకు గోపరస పర్వతములకు సాంబ్రాణి పర్వతములకు నేను వెళ్ళుదును. 7 నా ప్రియురాలా, నీవు అధిక సుందరివి, నీయందు కళంకమేమియు లేదు. 8 ప్రాణేశ్వరి, లెబానోను విడిచి నాతో కూడా రమ్ము. లెబానోను విడిచి నాతో కూడా రమ్ము. అమాన పర్వతపు శిఖరము నుండి శెనీరు, హెర్మోనుల శిఖరము నుండి సింహవ్యాఘ్రములుండు గుహలుగల కొండలపై నుండి నీవు క్రిందికి చూచెదవు. 9 నా సహోదరి ప్రాణేశ్వరి, నీవు నా హృదయమును వశపరచుకుంటివి. ఒక చూపుతో నా హృదయమును వశపరచుకుంటివి. నీ హారములలో ఒకదానిచేత నన్ను వశపరచుకుంటివి. 10 సహోదరి ప్రాణేశ్వరి, నీ ప్రేమ ఎంత మధురము! ద్రాక్షారసము కన్న నీ ప్రేమ ఎంత సంతోషకరము! నీవు పూసికొను పరిమళ తైలముల వాసన సకల గంధవర్గముల కన్న సంతోషకరము. 11 ప్రాణేశ్వరి, నీ పెదవులు తేనియలొలుకుచున్నట్టున్నవి. నీ జిహ్వ క్రింద మధుక్షీరములు కలవు. నీ వస్త్రముల సువాసన లెబానోను సువాసనవలెనున్నది. 12 నా సహోదరి నా ప్రాణేశ్వరి, మూయబడిన ఉద్యానము, మూతవేయబడిన జలకూపము. 13 నీ చిగురులు దాడిమ వనము, వింతైన శ్రేష్ఠ ఫలవృక్షములు, కర్పూర వృక్షములు, జటామాంసి వృక్షములు. 14 జటామాంసియు, కుంకుమయు, నిమ్మగడ్డియు, లవంగపట్టయు, వివిధమైన పరిమళ తైల వృక్షములు, గోపరసమును, అగరు వృక్షములు, నానావిధ శ్రేష్ఠ పరిమళ ద్రవ్యములు. 15 నా సహోదరి నా ప్రాణేశ్వరి, నీవు ఉద్యాన జలాశయము, ప్రవాహజలకూపము, లెబానోను పర్వత ప్రవాహము. 16 ఉత్తరవాయువు, ఏతెంచుము, దక్షిణవాయువు, వేంచేయుము. నా ఉద్యానవనము మీద విసరుడి, దాని పరిమళములు వ్యాపింపజేయుడి. నా ప్రియుడు తన ఉద్యానవనమునకు వేంచేయునుగాక, తనకిష్టమైన ఫలములనతడు భుజించునుగాక. అధ్యాయం 5. 1 నా సహోదరి ప్రాణేశ్వరి, నా ఉద్యానవనమునకు నేను ఏతెంచితిని. నా జటామాంసిని, నా గంధవర్గములను కూర్చుకొనుచున్నాను. తేనెయు తేనెపట్టును భుజించుచున్నాను. క్షీరసహిత ద్రాక్షారసము పానము చేయుచున్నాను. 2 నా సఖులారా, భుజించుడి, లెస్సగా పానము చేయుడి. స్నేహితులారా, పానము చేయుడి. నేను నిద్రించితినేగాని నా మనస్సు మేలుకొనియున్నది. నా సహోదరి నా ప్రియురాలా, నా పావురమా, నిష్కళంకురాలా, ఆలకింపుము. నా తల మంచుకు తడిసినది, నా వెండ్రుకలు రాత్రి కురియు చినుకులకు తడిసినవి. నాకు తలుపు తీయుమనుచు నా ప్రియుడు వాకిలి తట్టుచున్నాడు. 3 నేను వస్త్రము తీసివేసితిని, నేను మరల దాని ధరింపనేలా. నా పాదములు కడుగుకొంటిని, నేను మరల వాటిని మురికి చేయనేలా. 4 తలుపు సందులో నా ప్రియుడు చేయియుంచగా నా అంతరంగము అతని ఎడల జాలిగొనెను.
5 నా ప్రియునికి తలుపు తీయ లేచితిని నా చేతుల నుండియు నా వ్రేళ్ల నుండియు జటామాంసి గడియల మీద స్రవించెను 6 నా ప్రియునికి నేను తలుపు తీయునంతలో అతడు వెళ్ళిపోయెను అతని మాట వినుటతోనే నా ప్రాణము సొమ్మసిల్లెను నేనతని వెదకినను అతడు కనబడకపోయెను నేను పిలిచినను అతడు పలుకలేదు 7 పట్టణములో తిరుగు కావలివారు నాకెదురుపడి నన్ను కొట్టి గాయపరచిరి ప్రాకారము మీది కావలివారు నా పైవస్త్రమును దొంగిలించిరి 8 యెరూషలేము కుమార్తెలారా నా ప్రియుడు మీకు కనబడిన ఎడల ప్రేమాతిశయము చేత నీ ప్రియురాలు మూర్ఛిల్లెనని మీరతనికి తెలియజేయునట్లు నేను మీచేత ప్రమాణము చేయించుకొందును 9 స్త్రీలలో అధిక సుందరివగుదానా వేరు ప్రియుని కన్న నీ ప్రియుని విశేషమేమి నీవు మాచేత ప్రమాణము చేయించుకొనుటకు వేరు ప్రియుని కన్న నీ ప్రియుని విశేషమేమి 10 నా ప్రియుడు ధవళవర్ణుడు రత్నవర్ణుడు 10,000 మంది పురుషులలో అతని గుర్తింపవచ్చును 11 అతని శిరస్సు అపరంజి వంటిది అతని తలవెండ్రుకలు కాకపక్షముల వలె నల్లనివి అవి నొక్కులు నొక్కులుగా కనబడుచున్నవి 12 అతని నేత్రములు నదీతీరములందుండు గువ్వల వలె కనబడుచున్నవి అవి పాలతో కడుగబడినట్టున్నవి అవి చక్కగా తాచిన రత్నముల వలె ఉన్నవి 13 అతని చెక్కిళ్ళు పరిమళ పుష్పస్థానములు సుగంధవృక్షముల చేత శోభిల్లు ఉన్నత భూభాగములు అతని పెదవులు పద్మముల వంటివి ద్రవరూపక జటామాంసి వలె అవి పరిమళించును 14 అతని కరములు తర్షీషు రత్నభూషితమైన స్వర్ణగోళము వలె ఉన్నవి అతని కాయము నీలరత్నఖచితమైన విచిత్రమగు దంతపు పనిగా కనబడుచున్నది 15 అతని కాళ్ళు మేలిమి బంగారు మట్లయందు నిలిపిన చలువరాతి స్తంభముల వలె ఉన్నవి అతని వైఖరి లెబానోను పర్వతతుల్యము అది దేవదారు వృక్షములంత ప్రసిద్ధము 16 అతని నోరు అతిమధురము అతడు అతికాంక్షణీయుడు యెరూషలేము కుమార్తెలారా ఇతడే నా ప్రియుడు ఇతడే నా స్నేహితుడు అధ్యాయం 6 1 స్త్రీలలో అధిక సుందరివగుదానా నీ ప్రియుడు ఎక్కడికి పోయెను అతడే దిక్కునకు తిరిగెను మనము పోయి అతని వెదకుదము రమ్ము 2 ఉద్యానవనమునందు మేపుటకును పద్మములను ఏరుకొనుటకును నా ప్రియుడు తన ఉద్యానవనమునకు పోయెను పరిమళ పుష్పస్థానమునకు పోయెను 3 నేను పద్మములలో మేపుచున్న నా ప్రియునిదానను అతడును నావాడు 4 నా సఖీ నీవు తిర్సాపట్టణము వలె సుందరమైన దానవు యెరూషలేమంత సౌందర్యవంతురాలవు టెక్కెములనెత్తిన సైన్యము వలె భయము పుట్టించుదానవు 5 నీ కనుదృష్టి నామీద ఉంచకుము అది నన్ను వశపరచుకొనును నీ తలవెండ్రుకలు గిలాదు పర్వతము మీది మేకలమందను పోలియున్నవి 6 నీ పలువరుస కత్తెర వేయబడినవియు కడుగబడి అప్పుడే పైకి వచ్చినవియునై జోడుజోడు పిల్లలు కలిగి ఒకదానినైనా పోగొట్టుకొనక సుఖముగానున్న గొర్రెల కదుపులను పోలియున్నవి 7 నీ ముసుకుగుండ నీ కణతలు విచ్చిన దాడిమ ఫలము వలె అగపడుచున్నవి 8 60 మంది రాణులను 80 మంది ఉపపత్నులను లెక్కకు మించిన కన్యకలును కలరు 9 నా పావురము నా నిష్కళంకురాలు ఒకతే ఆమె తన తల్లికి ఒకతే కుమార్తె కన్నతల్లికి ముద్దుబిడ్డ స్త్రీలు దాని చూచి ధన్యురాలందరు రాణులను ఉపపత్నులను దాని పొగడుదురు 10 సంధ్యారాగము చూపట్టుచు చంద్రబింబమంత అందముగలదై సూర్యుని అంత స్వచ్ఛమును కళలును గలదై వ్యూహిత సైన్య సమభీకర రూపిణియునగు ఈమె ఎవరు 11 లోయలోని చెట్లు ఎట్లున్నవో చూచుటకు ద్రాక్షావల్లులు చిగిర్చెనో లేదో దాడిమ వృక్షములు పూతపట్టెనో లేదో చూచుటకు నేను అక్షోట వృక్షోద్యానమునకు వెళ్ళితిని 12 తెలియకయే నా జనులలో ఘనులగు వారి రథములను నేను కలిసికొంటిని 13 షూలమ్మీతి రమ్ము రమ్ము మేము నిన్ను ఆశతీర చూచుటకై తిరిగి రమ్ము షూలమ్మీతి యందు మీకు ముచ్చట పుట్టించునదేది ఆమె మహనయీము నాటకమంత వింతయైనదా అధ్యాయం 7 1 రాజకుమార పుత్రిక నీ పాదరక్షలతో నీవెంత అందముగా నడుచుచున్నావు నీ ఊరువులు శిల్పకారి చేసిన ఆభరణ సూత్రముల వలె ఆడుచున్నవి 2 నీ నాభీదేశము మండలాకార కలశము సమ్మిళిత ద్రాక్షారసము దానియందు వెలితిపడకుండునుగాక నీ గాత్రము పద్మాలంకృత గోధుమరాశి 3 నీ ఇరు కుచములు జింక పిల్లలై తామరలో మేయు ఒక కవలను పోలియున్నవి 4 నీ కందర దంతగోపుర రూపము నీ నేత్రములు జనపూర్ణమైన హెష్బోను పట్టణముననున్న 2 తటాకములతో సమానములు నీ నాసిక దమస్కు దిక్కునకు చూచు లెబానోను శిఖరముతో సమానము 5 నీ శిరస్సు కర్మెలు పర్వతరూపము నీ తలవెండ్రుకలు ధూమ్రవర్ణము గలవి రాజు వాటి ఉంగరముల చేత బద్ధుడగుచున్నాడు 6 నా ప్రియురాలా ఆనందకరమైన వాటిలో నీవు అతి సుందరమైన దానవు అతి మనోహరమైన దానవు 7 నీవు తాళవృక్షమంత తిన్నని దానవు నీ కుచములు గెలవలెనున్నవి 8 తాళవృక్షము నెక్కుదుననుకొంటిని దాని శాఖలను పట్టుకొందుననుకొంటిని నీ కుచములు ద్రాక్షగెలవలెనున్నవి నీ శ్వాసవాసన జల్దరు ఫల సువాసన వలెనున్నది
9 నీ నోరు శ్రేష్ఠ ద్రాక్షారసము వలెనున్నది, ఆ శ్రేష్ఠ ద్రాక్షారసము నా ప్రియునికి మధుర పానీయము, అది నిద్రితుల అధరములు ఆడజేయును. 10 నేను నా ప్రియునిదానను, అతడు నాయందు ఆశాబద్ధుడు. 11 నా ప్రియుడా, లెమ్ము రమ్ము, మనము పల్లెలకు పోదము, గ్రామసీమలో నివసింతము. 12 పెందలకడ లేచి ద్రాక్షవనములకు పోదము, ద్రాక్షావల్లులు చిగిరించెనో లేదో, వాటి పువ్వులు వికసించెనో లేదో, దాడిమ చెట్లు పూతపట్టెనో లేదో చూతము రమ్ము, అచ్చటనే నా ప్రేమ సూచనలు నీకు చూపెదను. 13 పుత్రదాత వృక్షము సువాసననిచ్చుచున్నది నా ప్రియుడా, నేను నీ కొరకు దాచియుంచిన నానావిధ శ్రేష్ఠ ఫలములు పచ్చివియు పండువియు మా ద్వారబంధముల మీద వ్రేలాడుచున్నవి. అధ్యాయం 8. 1 నా తల్లి యొద్ద స్తన్యపానము చేసిన యొక్క సహోదరునివలె నీవు నాయడల నుండిన నెంత మేలు. అప్పుడు నేను బయట నీకు ఎదురై ముద్దులిడుదును, ఎవరును నన్ను నిందింపరు. 2 నేను నీకు మార్గదర్శినౌదును, నా తల్లింట చేర్చుదును, నీవు నాకు ఉపదేశము చెప్పుదువు. సంవార సమ్మిళిత ద్రాక్షారసమును, నా దాడిమ ఫలరసమును నేను నీకిత్తును. 3 అతని ఎడమచేయి నా తలక్రిందనున్నది, అతని కుడిచేయి నన్ను కౌగిలించుచున్నది. 4 యెరూషలేము కుమార్తెలారా, లేచుటకు ప్రేమకు ఇచ్చపుట్టు వరకు లేపకయు కలతపరచకయు నుందుమని నేను మీచేత ప్రమాణము చేయించుకొందును. 5 తన ప్రియుని మీద ఆనుకొని అరణ్య మార్గమున వచ్చునది ఎవతే. జల్దరు వృక్షము క్రింద నేను నిన్ను లేపితిని, అచ్చట నీ తల్లికి నీవలన ప్రసవవేదన కలిగెను, నిన్ను కనిన తల్లి ఇచ్చటనే ప్రసవవేదన పడెను. 6 ప్రేమ మరణమంత బలవంతమైనది, ఈర్ష్య పాతాళమంత కఠోరమైనది, దాని జ్వాలలు అగ్నిజ్వాల సమములు, అది యెహోవా పుట్టించు జ్వాల. నీ హృదయము మీద నన్ను నామాక్షరముగా ఉంచుము, నీ భుజమునకు నామాక్షరముగా నన్నుంచుము. 7 అగాధ సముద్రజలము ప్రేమను ఆర్పజాలదు, నదీ ప్రవాహములు దాని ముంచివేయజాలవు. ప్రేమకయ్యొకడు తన స్వాస్థ్యమంత ఇచ్చినను, తిరస్కారముతో అతడు త్రోసివేయబడును. 8 మాకొక చిన్న చెల్లెలు కలదు, దానికి ఇంకను వయస్సు రాలేదు, వివాహకాలము వచ్చినప్పుడు మేము దాని విషయమై ఏమి చేయుదుము. 9 అది ప్రాకారము వంటిదాయన, మేము దానిపైన వెండిగోపురమొకటి కట్టుదుము, అది కవాటము వంటిదాయన, దేవదారు మ్రానుతో దానికి అడ్డులను కట్టుదుము. 10 నేను ప్రాకారము వంటిదాననైతిని, నా కుచములు దుర్గములాయెను, అందువలన అతని దృష్టికి నేను క్షేమము నొందదగిన దాననైతిని. 11 బయలు హామోనునందు సొలొమోనుకొక ద్రాక్షావనము కలదు, అతడు దానిని కాపులకిచ్చెను, దాని ఫలములకు వచ్చుబడిగా ఒక్కొక్కడు 1000 రూపాయలు తేవలెను. 12 నా ద్రాక్షావనము నా వశమున ఉన్నది సొలొమోను, ఆ 1000 రూపాయలు నీకే చెల్లును, దానిని కాపుచేయువారికి 200 వచ్చును. 13 ఉద్యానవనములలో పెంచబడినదానా, నీ చెలికత్తెలు నీ స్వరము వినగోరుదురు, నన్నును దాని విననిమ్ము. 14 నా ప్రియుడా, త్వరపడుము, లఘువైన ఎర్రివలే ఉండుము, గంధవర్గవృక్ష పర్వతముల మీద గంతులు వేయు లేడిపిల్లవలే ఉండుము.